오늘 실시간 키기 싫었는데 여러분들이 하도 켜달라고 해가지고 어쩔 수 없이 켰습니다. 소은님, 아니 늦으면 빨리 왔어야죠. 이진 안녕? 어쩌라고, 여기 내 채널이잖아. 그니까 내 마음대로 할 거야. 싫은데요? 그 만드는 법을 알아서 뭐하게요? 아니 설명에 써놨잖아. 반모 안 맞는다고. 오즈? 닉네임이 오즈? 겁나 웃기네. 어쩔? 신고하든 말든 내 상관 아니야. 우리 엄마 안녕? 어쩌라고, 내 엄마 경찰이야. 나 사실 네 엄마다. 너 이런 식으로 유튜버분들 괴롭히면 유튜브 그만둬. 모든 분들에게 신고를 당하셔서 유튜브가 정지되었습니다.